రెసిస్టెన్స్ పవర్ బాగుంటే జలుబు దగ్గు అంటే ఛాన్సెస్ చాలా తక్కువగా ఉంటాయి. పిల్లల వ్యాక్సినేషన్స్ అన్నీ అప్ టు డేట్ పెట్టుకున్నట్టయితే చాలా వరకు నిమోకోకల్ ఇన్ఫెక్షన్స్ కానీ లేదంటే వైరల్ ఇన్ఫెక్షన్స్, ఇన్ఫ్లుయెన్జా వైరస్ ఇన్ఫెక్షన్స్ అనేవి చాలా వరకు తక్కువ వస్తాయి. ఫుడ్ అనే దాంట్లో విటమిన్స్, మినరల్స్, ప్రోటీన్స్ ఇవి ఎక్కువగా పెట్టినట్టయితే మనకి ఇమ్యూనిటీ బూస్టింగ్ పవర్స్ అనేవి ఎక్కువగా ఉంటాయి. ఇమ్యునోగ్లోబులిన్స్ బాగా ఉండాలి అంటే ప్రోటీన్ అనేది చాలా బాగుండాలన్నమాట. ఇచ్చే ఫుడ్ పదార్థంలోనే ఉంటుంది. దీనికి ఎగ్, చికెను, ఫిష్ లేదా వెజిటేరియన్స్లో పన్నీరు, సోయాబీన్ లేదంటే పప్పులు ఇవన్నీ బాగా ఎక్కువగా ఇచ్చారంటే పిల్లలకి ఇమ్యూనిటీ పవర్ చాలా ఎక్కువగా ఉంటుందన్నమాట. ఇవే కాకుండా ఫ్రెష్ ఫ్రూట్స్ అండ్ వెజిటబుల్స్ అనేవి బాగా తీసుకుంటే విటమిన్స్ అండ్ మినరల్స్ చాలా ఎక్కువగా ఉంటాయి. ఎవ్రీ డే ఒక పోర్షన్ ఆఫ్ ఫ్రెష్ ఫ్రూట్, ఒక పోర్షన్ ఆఫ్ ఫ్రెష్ వెజిటబుల్ అనేది వాళ్ళ డైట్లో ఇంక్లూడ్ చేస్తూ ఉండాలి.